నమస్కారము. ఈరోజు మనం చిత్రకళ డ్రాయింగ్‌లో జంతువులు మరియు పక్షులు అనే అంశం మీద ముందుగా జంతువులులో ఉదాహరణకి ఏనుగు అనేటువంటి బొమ్మని ఎలా వేయాలో ఈరోజు మనం నేర్చుకుందాం. ముందుగా ఇంగ్లీష్ అక్షరమైనటువంటి ఈ అనేది తిరగేసి రాసి మనం చూడవలసి ఉంటుంది. తర్వాత పొట్ట, తర్వాత తొండానికి దగ్గరలో ఎస్ అనేటువంటి అక్షరం. తొండం సన్నగా ఉండి ముందు నుంచి లావుగా ఉండాలి. తర్వాత మెడ దగ్గర కాళ్ళు రెండు ఒకవైపువి ఏ ముందుకుంటే ముందుకే వేయాలి రెండును. అటువైపు ఉన్నటువంటి కాళ్ళు అవి వెనక్కుంటే ఆ పక్కకే వేయాల్సి ఉంటుంది. కాళ్ళు రెండు వేసిన తర్వాత మెడ, తర్వాత కన్ను, దంతం, ఏనుగు దంతం, మస్తకం పైన మూడంకి ఏనుగు పై భాగాన్ని, తోకని కాళ్ళ వరకు తీసుకుని రావాలి. చెవుకి చక్కగా అందంగా ఉండేలాగా వంపులు పెట్టాలి. తర్వాత ఏనుగు కన్ను, ఏనుగు కన్ను చిన్నదిగా వేయాలి. జంతువు పెద్దదైనప్పటికీ కూడా కన్ను చిన్నదిగా ఉంటుంది. తర్వాత తొండాన్ని లోపలి వైపున మలుపులుగా వంపులుగా వేయాలి. మస్తకం దగ్గర షేడింగ్ ఇవ్వడం కోసమని ఇప్పుడు ఎలా వేస్తున్నానో చూడండి. తొండం దాకా కూడా ఈ యొక్క షేడింగ్కి వేయాలి. చెవు దగ్గర కూడా మనం వేసినటువంటి మలుపుల దగ్గర షేడింగు ఇవ్వాల్సి ఉంటుంది. అప్పుడు వెలుతురు వల్ల లైటింగు ఉండి లోతులు పై భాగాలు మనకి స్పష్టంగా కనపడతాయి. తర్వాత ఏనుగు మెడలో గంట అందంగా ఉండడానికి, చక్కగా నడిచేటప్పుడు శబ్దం రావడానికి ఉపయోగపడుతుంది. తర్వాత ఏనుగు యొక్క మోపురం పైన అంబారీకి పెట్టే ముందుగా చక్కగా ఏనుగుని అలంకరించుతారు. ఇది చక్కని వస్త్రాన్ని వేసి దాని మీద చూడండి, వస్త్రం ఎలా వేయాలో చూడండి. ఈ వస్త్రం ఏనుగు అంబారీని పెట్టేటప్పుడు వాడుతూ ఉంటారు. చూడడానికి ఏనుగు కూడా చాలా అందంగా కనపడుతూ ఉంటుంది. చూడండి షేడింగ్ అది ఎక్కడ ఎలా ఉన్నదో కాళ్ళ దగ్గర, తర్వాత పిరుద వెనక భాగాన్ని షేడింగు ఇవ్వడం, కాళ్ళు మడతల దగ్గర కూడా షేడింగు ఇవ్వాల్సి ఉంటుంది. ఏనుగు పాదం దగ్గర వేళ్ళు విడిపడి ఉండవు, దగ్గరగా అంటుకొని ఉన్నట్టుగా ఉంటాయి. అందు గురించి అని మనం ఏనుగు వేళ్ళు దగ్గరగా అంటుకున్నట్టుగా వేయాలి. తర్వాత మస్తకం పై భాగాన్ని కొద్దిగాపాటి వంపులతోటి వేసి దానికి అందాన్ని తీసుకురావాలి. వేసినటువంటి వస్త్రానికి అందంగా చుట్టూరు బార్డర్ డిజైన్ వేయాలి, అందంగా ఉంటుంది. ఈ బార్డర్ డిజైన్కి బార్డరు మధ్య భాగాన్ని చక్కని రంగు, ఎరుపు రంగు కానీ లేదా పసుపు రంగు కానీ లేదా ఆకుపచ్చ రంగు కానీ వాడితే చూడడానికి చాలా అందంగా కనపడుతుంది. తర్వాత ఈ పక్కల్ని వేసేటువంటి ఈ బార్డర్ల దగ్గర చక్కగా అంచు పెట్టినట్టుగా జరీ అంచు
బంగారపు రంగులాగా ఉండడం కోసమని పసుపు రంగుతోటి జరీ అంచుని వేయాలి. సరే కదా! ఇప్పుడు ఏనుగు మరింత అందం రావడం కోసమని బోర్డర్ పైన తర్వాత ఏనుగు దగ్గర తోక డిజైను, గీతలు, ఏనుగు దానికి ఇష్టమైనటువంటి చెరుకు గడ తొండంతోటి పట్టుకున్నట్టుగా వేద్దాం. ఏనుగుకి అత్యంత ప్రీతిపాత్రమైనటువంటి ఆహారం చెరుకు గడ. ఈ చెరుకు గడని ఎంతో ఆనందంగా పట్టుకుని తినడానికి ప్రయత్నం చేస్తున్నట్టుగా ఇప్పుడు మనం వేస్తున్నాం. చూశారు కదా! ఏనుగు బొమ్మని మనం ఎంత అందంగా వేయవచ్చో. ఇప్పుడు మీరు చక్కగా దీన్ని పరిశీలించండి. మీరు కూడా వేయడానికి ప్రయత్నించండి.